하나님의 말씀을 통해서 우리 모든 사랑하는 성도님들이 렘넌트들이 치유되어지고 더 이전보다 더 건강하고 더 힘있게 은혜스럽게 신앙 생활을 하도록 하나님 축복하실 줄 믿습니다. 今日も愛する生徒の皆様が御言葉を通して癒され力強くなり、そしてますます勢いとますますこの、生き生きとされてこの信仰生活をされることを願います。 그래서 제목을 오늘 말씀의 제목은 성경적 치유하는 교회라는 제목으로 말씀을 전합니다. そのため今週の御言葉は聖書的な癒しをする教会と題して御言葉を述べ伝えます。 주님께서는 제자들을 불러가지고 전 세계에 나가서 복음을 전파하라 이렇게 명령을 했습니다. イエス様は弟子たちに全世界に出て行ってすべての作られたものに福音を述べ伝えなさいと言われました。 그 당시 제자들이라는 것은 베드로를 중심으로 요한, 야고보 다 무식한 사람들이었습니다. その当時の弟子たちというのはペテロもそうですし、ヤコブやヨハネなど何のバックグラウンドもまた学歴もない人たちです。 뭐 돈도 없는 사람들이었습니다. お金もない人たちです。 그러니까 세계에 갈 수 있는 조건이 안 되는 사람들이었습니다. なので全世界に出ていくということは到底できないような人たちでした。 근데 그런 제자들에게 전 세계에 나가서 이 복음을 전파하라고 했습니다. ですがそんな弟子たちに向かって全世界に出て行って福音を述べ伝えなさいと言われたわけです。 그러면 예수님이 무리할 수 없는 것을 제자들에게 명령했을 리는 없죠. ですがまさかイエス様が無理難題を弟子たちに押し付けたというわけではないでしょう。 할 수 있는 방법을 주님은 이미 가지고 있기 때문에 제자들에게 말씀하신 것이죠. イエス様はそれが可能な方法をすでに用意しておられたので弟子たちに全世界に出て行ってと言われたわけです。 그 방법은 바로 예수님의 이름으로 귀신을 내쫓고 예수님의 이름으로 병을 고치는 그 무기를 제자들에게 주었기 때문에 그렇습니다. その方法は何なのか、武器でもあります。イエス様の名前によって悪霊を追い出し病気を治す、この武器を弟子たちに与えられたのでした。 무엇보다 더 큰 무기는 예수님이 함께하는 하늘 보좌에 계시면서 동시에 그 제자들과 함께하는 이 방법으로 제자들에게 하라고 했던 것입니다. そして何よりもの武器は天においても地においても一切の権限を持っておられるイエス様が弟子たちと共におられる、この武器を持って全世界に出ていきなさいと言われたわけです。 우리 한국도 예수님을 믿게 된 동기는 어디 가도 고칠 수 없는 병들을 예수님 믿고 고침받고 그래서 다들 예수 믿기 시작했습니다. 例えば韓国教会がリバイバルした理由というのもどのようにして人々が信じるようになったのか、どこに行っても治せない、どこに行っても治らない病気がイエス様を信じたら治った、このことが広まって人々がイエス様を信じるようになりました。 제가 옛날에 요양선 탈 때 그 요리장이 예수를 믿고 같이 제가 예배를 인도하는데 같이 예배를 드리고 있었습니다. 私も昔船に乗っていた頃の話ですが、料理長がイエス様を信じましたので一緒に礼拝をしました。 당신은 어떻게 해서 예수를 믿게 됐습니까? 제가 질문했어요. そしてその人に聞いたわけです。あなたはどういうきっかけでイエス様を信じるようになったんですか？ 자기 형수가 귀신이 들렸대요. そうしたら自分の義理の姉が悪霊に疲れたそうです。 왜 귀신이 들리냐면 남편이 자기 형님이 베트남을 갔는데 베트남 전쟁 때 군인으로 갔는데 뭐 죽을 수도 있지 않습니까? なぜ悪霊に疲れてしまったのかというと、その義理の姉の夫、つまり彼自身にとっては兄ですね。兄がベトナム戦争に派遣されたわけです、兵士として。なので戦争中ですから、いつ派兵された夫が死ぬかわからない、そういう状況です。 그러니까 뭐 옛날 한국 사람들 그랬죠. 이 세댁이 물그릇을 한 그릇 떠놓고 열심히 탈에게 비는 거예요. 우리 남편 죽지 않고 잘 돌아오도록 해달라고. ですからその帰りを待つ妻の立場としては毎日が不安なわけです。それで毎日太陽に向かって水を備えて、そしてそこに祈ったそうです。夫が無事帰ってくることができますようにと。 달에게 月にです。 그런데 귀신이 들어간 거예요. そうやってしている時に悪霊が入ってしまったわけです。 그러니까 이상한 행동을 하는 거죠. その時から義理の姉が変な行動をするようになったと。 그러니까 이제 아버지가 큰일 났다. 길은 하나밖에 없다. 교회에 가서 좀 도와달라고 해야겠다. そこで彼女の父親がもうこれは大変なことになった、何とかしないといけない、それで教会に通っている知人にお願いをしたそうです。 그래서 교회 사람들이 와가지고 찬송을 하니까 찬송 계속하니까 그 형수에 붙어있던 귀신이 떠난 거예요. それで教会の人たちが来てずっと賛美をしてあげたら、その義理の姉に
取り付いていた悪霊が逃げ出していきました。 그래서 전 가족들이 예수를 믿기 시작했다. これをきっかけで全家族がイエス様を信じるようになったとのことでした。 그렇게 해서 유교로 우리 한국 사람들도 예수를 안 믿죠. 그런데 그런 증거를 보여주니까 교회를 오기 시작한 거죠. このように朝鮮戦争などを前後にして人々がこういう証を見てたくさんの韓国の人たちが教会に集まるようになりました。 저도 우리 교회가 시작도 그래요. 다 이렇게 우리 성도 한 분이 치유되니까 또 다른 사람한테 얘기해서 치유되고 그래서 치유된 사람들이 자꾸 이게 늘어나는 겁니다. 福音宣教協会もそうです。どのようにしてリバイバルしていったのかというと、この福音の中で癒された人たちがまたそれを他の人に伝えて、このように口伝えに口コミで広がっていって癒された人たちの集まりになっていった。これが福音宣教協会であるわけです。 정말 예수 그리스도만이 교회만이 누구도 고칠 수 없는 병들 어느 곳에 가서도 치유될 수 없는 병들을 고칠 수 있는 곳이 바로 교회요 그리스도의 이름입니다. 本当にただキリストだけが、ただ教会だけがどこに行っても治すこともできない、治せない、その病を癒すことができる誠の癒しが教会であり福音です。 이것을 통해서만이 우리가 치유되고 전도되어지고 진짜 하나님의 계획을 이룰 수 있습니다. そしてこの癒しを通してこそ伝道はなされますし、神様の願いを成し遂げることもできます。 그러려면 먼저 예수님이 왜 필요한가, 왜 예수 그리스도 이름으로만이 치유되는가를 알아야 합니다. 聖書的な癒しをするためには、まず一つ目になぜイエス様だけが誠の癒し主であるのか、どうしてイエス様によってのみ誠の癒しが行われるのかを知らなければなりません。 그 유일한 원인이 있습니다. 원인. なぜなら本当の唯一の問題があるからです。 문제가 있단 말이에요. 유일한 문제. 唯一な本当の問題があるということです。 성경에만 그 유일한 문제를 정확하게 우리에게 알려주고 있습니다. 聖書だけがこの本当の問題は何なのか、いろんな出来事の症状を突き詰めていた先にあるこの唯一の問題が何なのかを聖書だけが教えています。 창세기 3장에 그 원인을 기록해 놨어요. 創世記3章にその原因が記録されています。 하나님께서 우리 인간을 창조하실 때는 아무 문제가 없도록 창조했습니다. 神様が人間を創造されたその本来の人間の姿には何の問題もありませんでした。 어떤 병도 없었어요. どんな病も病気もありませんでした。 그런데 창세기 3장 때문에 모든 문제가 시작됐어요. ですが創世記3章から全ての問題が始まりま 그 す。 창세기 3장의 원인은 뭐냐? ではその創世記3章の問題の原因は 그 何か。 창세기 3장의 문제를 일으킨 상본이 있단 말이죠. この創世記3章の問題を起こした張本人がいるわけで 그게 す。 마귀 사탄입니다. これが悪魔サタンです。 그것을 우리가 알 때 해답이 옵니다. 私たちがこのことを見抜くときに回答があります。 성경을 많이 읽어도 그걸 모르는 사람들이 너무 많아요. たくさん聖書を読んでいてもこの唯一の問題が何か分からず、そのために唯一な解決策も見えてきていない、そのような人たちがたくさんいます。 구약시대 때 가장 믿음이 좋았던 사람 중에 하나가 욥이었습니다. 例えば旧約時代の中で一番信仰のいい人物の一人だったのがヨブです。 아주 부자였어요. ヨブはとても豊かな裕福な富豪でした。 뭐 부족한 것이 없을 만큼 하나님 축복을 주신 분들. 何も足りないものがないくらいに神様があらゆる面で祝福した人です。 근데 어느 날 사단이 공격을 했습니다. ですがある日そのヨブに対してサタンが攻撃します。 그래서 10아들이 다 죽고 10人の子供たちが一夜にしてみんな死んでしまいます。 있는 재산이 다 하루아침에 없어지고 そしてこれまで持っていた財産も一夜にして全部失われてしまいます。 심지어 자기에게 이 발 정수리부터 이 머리 정수리부터 발바닥까지 완전히 그 종기로 이 정수리까지 그 발바닥에서 정수리까지 종기가 이게 나게 しまいに 했어요. は本人の体にも足の裏から頭の頂まで悪性の種物ができてしまいます。 그러니까 이 부인이 이제 하나님 안 믿고 당신도 믿지 마라. もう散々な状況になってしまったので、妻がこういうくらいでした。神なんかいないと言ってもう信じるのはやめなさいと。 하나님을 요구하고 죽어라. 神を罵って死になさい。 그렇게까지 말을 할 정도였어요. そこまで言うくらいにひどい状況になってしまい 근데 ます。 욥은 참 대단한 사람이죠. 그래도 하나님 원망하지 않았다고 です 기록했어요. がもちろんヨブは素晴らしい人物で、それでも神様を信じないようになったり、それでも神様を最後まで信じたと書いてあります。 그래서 훌륭하다 우리는 이렇게 생각하죠. だからヨブはそういう立派な人物ですと言われます。 그러면 그렇게 돼도 흔들리지 않는 것이 좋은 믿음이냐? ではこんな散々な状態になってそれでも揺れない信仰が素晴らしい、それで終わりでいいのでしょうか。 그게 신앙생활이냐? じゃあそれが信仰生活そのものでしょうか。 그걸 의미하는 것은 아니에요. それを意図して呼ぶ記が書かれたわけではないわけです。 인간을 이렇게 멸망시키고 심지어 믿는 사람까지 이렇게
정말 비참하게 하는 존재가 있다는 것을 알려주기 위한 것입니다. なぜヨブがこんな目に遭ってしまったのか、誰がヨブをこんなに苦しめ、人々を苦しめているのか、その攻撃する存在があるということをヨブ記では言っているわけで 그래서 す。 욥기 1장에도 7번이나 사탄이라는 단어가 나오고 2장에도 사탄이라는 단어가 7번이나 나옵니다. ヨブ記1章に7回もサタンという言葉が出てきますし、2章でも7回もサタンという言葉が出てきます。 그런데 한 번도 욥은 그게 사탄에서 왔다고 생각을 못하고 있어요. だからヨブを攻撃したのはサタンの仕業であるわけですが、ヨブ記を読んでみると一度もヨブがそのサタンの存在に対して認識をする場面は出てきません。 그렇게 무지하다는 거죠. つまりそれくらい霊的に無知である、見えていないということです。 사탄이라는 것을 알았다면 그렇게 당하지 않았죠. サタンの仕業だと分かっていればここまでむざむざとやられることはなかったでしょう。 하나님이 나를 시험하려고 오는구나. ただサタンの存在を見落とすのでこう思うしかなかったわけです。何か神様の御心があるに違いない、何か神様が私を試しているんだ、 그게 좋은 신앙으로 생각하는 거죠. そのように思うのが良い信仰だと思われてしまっているわけです。 우리는 정말 사탄의 그 잔혹한 이 아주 악한 존재를 인식해야 합니다. ですが私たちはとにかく人を滅ぼそうとする、特に生徒に対しては容赦なく攻撃してくるこの悪魔の存在に対して常に目を開き認識していなければなりません。 유대인들은 그 사탄의 존재를 몰랐어요. ユダヤ人はこのサタンの存在を知りませんでした。 그래서 자기들은 이 예수 그리스도 없이도 잘 신앙생활 할 줄 생각한 거죠. サタンの存在がわからないのでイエス様がいなくても自分の力で自分の熱心で良い信仰生活ができると思ったわけです。 예수 그리스도 없이도 구원받는다고 イ 생각했어요. エス・キリストなしでも自分がちゃんと立法を守ってちゃんとやっていれば救われると思ったわ 그러니까 けです。 예수님께서 알아듣게 너희 아비가 마귀다. そこでイエス様が分かりやすく言われました。あなた方父、悪魔から出たものです。 아브라함의 자손이라고 하지 마라. 네 아비가 마귀다. 私たちはアブラハムの子だというのはやめなさい。あなた方の父は悪魔ですと。 인간이 창세기 3장의 그 문제로 인해서 누구나 아담의 후손으로 태어난 인간은 누구나 다 마귀 종이 되고 말았습니다. 人間はこの創世記3章以降に生まれた存在として、そしてサタンの奴隷として誰もが生まれながらそうなっています。 그래서 구원받아야 해요. だから誰もが救われなければなりません。 이 마귀는요 우리를 어떻게 속이냐? 그걸 모르도록 속입니다. 悪魔は私たちがこのことに気づかないように見落とすように仕向けます。 요한복음 10장 10절에는 도덕이 온 것은 죽이고 멸망시키는 것뿐이요라고 ヨハネ10 기록했어요. 章10節にも盗人が来るのはただ盗んだり殺したり滅ぼしたりするだけのためです。 거기 숨어서 들어오는 거예요. 숨어서 모르게. 誰にも気づからないようにこっそりと這い寄ってくるのが悪魔サタンであるということです。 원인이 마귀라고 생각하지 못하고 だから私たちはこの原因が悪魔だということがなかなか気づけないわけです。 그리고 우리가 시험 드는 것도 원인을 모르는 거 사람 때문에 시험 든다고 생각하는 거죠. 私たちが信仰生活でつまずいてしまうのも本当の張本人が悪魔であるというところは見落とし、この人のせいだあの人のせいだとなってしまうのでつまずいてしまいます。 전부 다 원인을 모르니까 눈에 보이는 것으로 생각하는 것입니다. 本当の原因である唯一の問題であるこの悪魔を見落としてしまうので、何か他のもののせいだと、他のものが原因だと思ってそこで倒れてしまうわけです。 마태복음 9장 32절 33절에는 귀신이 들려서 말을 못하는 이 문제를 가진 사람을 예수님 고쳐주셨습니다. マタイの9章を見てみると、悪霊に疲れて口が聞けなくなってしまっていた人をイエス様が癒します。 마귀는요 여러 가지 방법으로 인간을 문제를 주고 괴롭힘을 줍니다. 悪魔はこのように身体的な問題であったり生活における問題だったりさまざまな方法を通して人間を病ませ苦しめ滅ぼしています。 어떤 사람은 경제 문제로, ある人には経済問題 가정 で、 문제로, ある人には家庭問題で、 또 질병으로, ある人には身体的な病気で、 또 어떤 교회에 여러 가지로 시험을 들게 하고, ある意味では教会においてつまずくようにする、 또 뭐 신앙이 성장하지 못하도록. また信仰が成長できないようにす 이 る。 모든 문제의 장본인은 마귀예요. 問題の症状は様々ですが、その本当の張本人は悪魔であるということに気づく必要があります。 그런데 사람들은 그걸 모르니까 사람을 탓하죠. ですが私たちがここを見落としてしまうと誰かのせいにしてしまいます。 가장 감사해야 할 사람을 탓합니다. そして誰のせいにしてしまうのか、本来であれば一番感謝すべき相手をその人のせいだとしてその人を恨んでしまいます。 예를 들어 자녀라면 부모를 감사해야 하는데, 例えば子供であったら親に対して感謝しなければならないでしょう。 근데 오히려 가장 부모를 미워해요. ですが一番親を恨むことが多いです。 내가 이렇게 잘못된 것은 부모 때문이다. 自分の人生がこうなったのは親のせいだ。
이런 식으로 나오는 거죠. このように考えてしまうわけです。 또 교회에서도 뭐 목사님 탓하는 사람들 많아요. 教会においても牧師のせいだと思う人たちがいます。 물론 다 잘못한 것도 있겠지만은 이 모세를 탓해가지고 이스라엘 백성들이 손해 본 게 얼마나 많습니까? 確かに足りない部分もあるかもしれませんが、例えば出エジプト記を見てみても、イスラエルのためたちが牧会者であるモーセを恨んだ時、その本人にとって人生において良いことは何もないわけです。 시험들을 마귀는 시험 들도록 자꾸 속이는 거죠. このように悪魔はつまずくように、人のせいにして恨むように、そして倒れるように仕向けます。 질병의 원인이 전부 다 간단한 질병이야, 뭐 감기야, 그거 마귀하고 관계없지만은 내가 잘 고치지 않는 질병, 아주 우리 집안에 있는 그 근본적인 이런 질병들 다 마귀와 관계가 있습니다. また病もそうです。例えば簡単に治るような、風邪などの病気は悪霊とは関係ありませんが、本当に治らない、あるいは自分の家系代々伝わっている本当に固質的な病、病気であるならば、それも悪魔のもたらした病であるわけです。 정신병, 파닉 뭐 그런 파닉 소가 우리 한국말로는 뭡니까? 그 공황장 이런 등도 전부 다 사탄과 관계된 병이에요. 特に精神疾患、依存症、パニック障害、こういったものすべて悪魔がもたらしているものです。 무슨 중독, 무슨 노름 중독, 알코올 중독 전부 그런 관계도 있습니다. 特に依存症はそうですね。ギャンブル中毒、アルコール依存症、何かがないと生きていけない、すべて霊的な関わりがあります。 그래서 고치기가 어려워요. だからこそ治しにくいです。 고치도 다시 또 재발할 수 있어요. また一時期は治ってもまた再発する危険性が高いです。 그래서 그 원인이 마귀라는 것을 성경에만 얘기하고 있어요. その本当の原因が悪魔であるということを明らかにしているのが唯一の聖書です。 그래서 답이 뭐 하나밖에 없어요. この悪魔、唯一の問題が悪魔であるので、回答もただ一つです。 다른 길이 없습니다. 他の方法はありません。 오직 유일한 해답은 예수 그리스도. ただ唯一の回答、ただ唯一の答えはイエス・キリストです。 그래서 처음에 하나님이 주신 약속이 해결하는 길을 여자의 후손, 마귀의 머리를 상할 여자의 후손을 약속했었습니다. 神様は初めからいくつかの答えを提示されたりはしませんでした。ただ一つの答えだけを提示してくださっています。それが蛇の頭を踏み砕く女の子孫でしょう。 만약에 우리가 죄 때문에 모든 문제가 시작됐다면은 여자의 후손을 통해서 이 죄를 용서할 것이다 이렇게 약속했을 거예요. もし一番の根本となる問題が罪であったならば、女の子孫がその罪を許すなどの表現がされていたはずです。 근데 여자의 후손을 통해서 마귀를 멸하실 거라고 약속했어요. ですが女の子孫が蛇の頭を踏み砕くと書かれています。 왜 그렇습니까? なぜでしょう。 그 죄를 지켜야 하는 장본이 있다 이 말이죠. 罪も問題ではありますが、そもそもなぜ罪を犯してしまうのか、罪を犯すようにするさらなる根本の問題があるということです。 아담이 죄를 지은 것은 하나님의 언약을 어긴 것은 마귀를 인해서 언약을 어겼기 때문에 그렇습니다. アダムがなぜ罪を犯して神様との契約を破ってしまったのでしょうか。アダムを騙して罪を犯すように仕向けたサタンという存在がさらにそのルートの部分、根幹の部分にあるわけです。 또 하나님을 떠난 것이 원인이라면은 그게 진짜 그 모든 원인이라면은 여자의 후손을 통해서 하나님 만나는 길을 열 것이다 이렇게 약속했을 거예요. また神様から離れたことが一番の問題の根幹であったら、女の子孫が神に出会う道を開くなどといったような表現がされていたでしょう。 근데 하나님의 약속은 여자의 후손을 통해서 뱀의 머리를 상하게 할 것이다. ですが神様の約束は女の子孫が蛇の頭を踏み砕くです。 그 약속을 노아에게 주시고 この契約、約束をアブラムに与え、 또 노아는 아브라함에게 또 전달하고 ノアはアブラムに伝え、 또 아브라함은 다윗에게 전달했어요. アブラムはダビデに伝えました。 그게 이 종교 개혁자들의 그 메시지였습니다. そしてこれを回復したのが宗教改革者たちのメッセージです。 이 우리 교회 현관에 루터가 설교한 내용을 그 크라네기라는 루카스 크라네기라는 유명한 화가가 그린 그림이 우리 현관에 걸려 있습니다. この、名古屋教会、福音宣教教会名古屋教会の、玄関入り口にこの、ルターの説教の内容をまとめて絵画にしたものが飾られています。 그 보면은 인간을 이 두 마리의 마귀가 지옥불로 밀어놓고 있어요. ぜひじっくり見てほしいんですが、見てみると2人の人間を悪魔が後ろから
あるところに死に追いやっています。 우리 인간을 지옥 가게 하는 존재가 마귀란 말이죠. なぜ人間は地獄に行ってしまうのか、追いやっているのが悪魔だということです。 인간을 멸망시키게 하는 존재가 마귀예요. 人間を盗み殺し滅ぼす存在が悪魔であるということを明らかに書かれています。 근데 다른 종교 어떤 누구도 그 마귀에 의해서 인간을 구원할 수가 없어요. ですがどんな宗教家もどんな立法家もその悪魔から救い出すことはできません。 그러니까 이런 모세나 엘리야나 이런 사람들이 그걸 바라보고만 있는 거, 인간을. ですからその次の部分を見てみると、モーセやエレミヤといったこういった宗教家たちはただ人間が悪魔に追いやられていくのを見ていることしかできていません。 그래서 마약하는 사람한테 마약하면 안 된다, 당신 인생 망친다 아무리 말을 해도 그 사람에게는 답이 안 되는 거죠. わかりやすく言えば、薬物依存症の人に薬物なんて体に悪いよ、あなたの人生のためにならないよといくら言ったところでそれは何の効果もないでしょう。 그래서 무당이 된 사람한테 당신 무당되면 안 된다, 무당하면 안 된다, 그런 말해요. 그 사람에게는 아무 의미가 없는 も 얘기예요. う霊媒師になった人に対して霊媒師になってはダメだ、早くそこから抜け出しなさいといくら言っても効果はないわけです。 그게 마귀 영적 문제이기 때문에, 마귀로부터 오는 문제이기 때문에 말로서는 될 문제가 아니란 自 말이죠. 分の意思によるものではなく悪魔が追いやっている、そういう状態であるので、いくら口で言い聞かせたとしてもそれは何の答えにもならないし効果もないわけです。 근데 이쪽 그림에 보면은 예수님이 오셔서 십자가에 죽으시고 부활하셔가지고 마귀 두 마리를 완전히 머리통을 박살내는 그림이 그려졌어요. そこで右側を見てみると、女の子孫の主役であるイエス様がキリストとして来られ、十字架にかけられ復活することで悪魔の頭を完全に踏み砕く、その様子が書かれています。 그게 복음이에요. これが福音です。 그래서 왜 이단에 빠지느냐, 왜 통일교를 믿느냐, 그 사람들에게 아무리 통일교 잘못했다고도 안 듣습니다. すべてにおいてもそうです。なぜ人々がカルト宗教を信じてしまうのでしょうか。カルトですよ、間違ってますよといくら統一教会やそういった人たちの信者に言っても聞き入れません。耳を貸しません。 그 영이 이 이단의 영이 들어가 버리면 말을 안 들어요. 그래서 문선명이가 구세주를 믿는 거예요. このカルトの霊が入ってしまうと、もう他の人の言葉は耳に入ってこないわけです。本当に文鮮明が救い主だとキリストだと信じてしまうわけですね。 모슬렘을 믿는 사람, 불교를 믿는 사람한테 아무리 당신 그거 믿지 말라고 해도 그게 거기서 못 빠져나옵니다. 他の偶像宗教もそうです。イスラム教や仏教徒の人たちにその宗教はやめなさいといくら言ったところで何の効果もないでしょう。 왜냐하면 그 운명이에요. なぜなら宗教で捉える悪魔があり、運命となってしまっているからです。 운명이라면 내 힘으로 할 수 없는 일이란 말이죠. 運命だということはもう自分の力ではどうすることもできない状態だということです。 어떤 집안은 계속 단명하는 집안, 例えばある家系はもうどんどん溶接してしまう家系、早くなくなってしまう。 어떤 사람 집안은 계속 정신병으로 오는 あ 집안, る家系の場合はずっと同じ精神疾患が遺伝している。 아니면 계속 무당이 되는 그런 あ 집안. る家系はずっと悪霊に疲れてしまっている家系。 이런 이 나쁜 저주가 계속 이어지는 이유가 뭡니까? もう自分の意思ではどうすることもなくこんな呪いのように続いてしまっている理由は何でしょうか。 어떤 사람은 덜 시험 드는 것이 그냥 아주 주특기예요. またある人はもう常日頃つまずいてしまう、それが信仰生活の日常になってしまってい 그러면 ます。 어느 교회 가도 마찬가지예요. そうなってしまうとどの教会に行ってもつまずくのは同じであるわけです。 그 이유가 뭐냐면 그 마귀의 역사란 말이죠. 本当の原因は何でしょう。悪魔の働きであるわけです。 내가 믿음이 잘 자라지 않는 것. 自分が信仰が成長しないことも、 그 원인이 마귀가 온다는 것을 우리는 성경을 통해서 알 수 있어요. それが教会のせいでも他のせいでもなく本当に悪魔のせいなんだということを聖書を通して確認できます。 그래서 우리가 힘으로 할 수 없기 때문에 그리스도가 오셨습니다. 悪魔の仕業であるので私たちの意志でも力でもどうすることができない。だからイエス・キリストが来られました。 그것을 알았던 사람이 베드로예요. この福音を信じた人がペテロです。 그 12 제자들입니다. 12人の弟子たちでした。 당신은 마귀를 멸하시려고 우리를 구원하시려고 마귀에서 구원하시려고 오신 그리스도십니다. あなたは悪魔を打ち砕き、悪魔の奴隷から悪魔の与えた運命から私たちを救うために来られた生ける神の御子キリストです。 메시아란 말은 그리스도란 말은 왕이란 의미가 강합니다. メシア、キリストというのは王という意味合いが一番強いです。 근데 이 유대인들 어리석게도 자기들이 마귀에게 종이 됐다는 것은 모르고 육신적으로 지금 로마 국가로부터
압박받고 있다는 것만 생각하고 그 로마에서 해방시키는 왕으로 생각했어요. ですがユダヤ人たちは愚かなことにこの王という意味合いをどのようにとってしまったのか。今自分たちが悪魔の奴隷になっているので悪魔から解放してくれる誠の王だとは思わず肉的にだけ考えて今自分たちがローマ帝国の植民地だからこのイスラエルの国を独立させて再興してくれるそんな王を期待して考えていたわけです。 마귀를 머리통을 깨뜨려서 우리를 그 마귀로부터 저주로부터 죄로부터 지옥으로부터 모든 문제로부터 해방시키려는 참 왕으로 오셨습니다. イエス・キリストはそういう肉的な王ではなく悪魔を完全に打ち砕いてそのどうすることもできない運命から呪いから完全に解決する誠の王として来られました。 그래서 요한일서 3장 8절에 죄를 지은 자마다 마귀에서 났나니 마귀는 처음부터 범죄함이라 하나님의 아들이 오신 것은 마귀를 멸하려 하심이라. 第一ヨハネ3章8節罪を犯している者は悪魔から出たものです。悪魔は初めから罪を犯しているからです。神の子が現れたのは悪魔の仕業を打ち壊すためです。 이걸 초대교회는 계속 이 복음 요한일서 3장 8절 굉장히 중요한 복음으로 붙잡았습니다. 初代教会はこの第一ヨハネ3章8節この誠の王なるキリストを特に福音の中での大事な側面としてつかみました。 또 히브리서 2장 14절 ヘブル 15절 2章14節から15節もそうです。 자녀들은 혈과 육에 속하였음에 그도 또한 같은 모양으로 혈과 육을 함께 지니심은 죽음을 통해서 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 또 죽기를 무수함으로 한평생 매여 종노릇하는 모든 자들을 놓아주려 하심이니. そこで子たちは皆血と肉とを持っているので主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 아멘. 자꾸 이 두려움, 무서움, 막 이런 이 생각을 갖고 오는 것이 누구냐? 바로 마귀란 말이죠. 死の恐怖とありますが恐れ、不安、心配こういった思いを与えるのも誰か悪魔の仕業であるわけです。 불안, 염려, 근심. 不安、心配、思い煩い、恐れ 그것에 걸려들면 계속 마음이 불안해지고 우울해지고 두려움 갖게 됩니다. 一度この大切になってしまうと何かしらにつけ常に不安になって心配してそわそわして落ち着かない状態になってしまいます。 그 존재를 마귀를 멸하시려고 그리스도께서 멸하셨습니다. そうやっ 오셔서. て死の恐怖に縛る一生涯を縛る悪魔サタンを完全に打ち砕くためにイエス・キリストは来られました。 아멘. 완전히 우리는 걱정할 필요 없어요. 私たちは何も心配する必要がありません。 걱정할수록 걸려드는 거예요, 心 마귀한테. 配するほど悪魔の罠に深めにはまってしまいます。 그래서 실질적으로 우리가 그 이기는 방법이 뭐냐? 유일한 방법이 있습니다. では実質的にこの悪魔の攻撃に勝利する方法は何でしょう。イエス唯一の 이름이요 方法があります。 예수 이름. イエス・キリストの皆です。 치유되는 길이 있어요, 예수 이름. 癒しの方法は一つ、イエスの皆です。 그래서 사도행전 3장 6절에 나면서부터 안전매기가 있었습니다. 使徒の働き3章もそうでしょう。生まれながら足が不自由な人がいました。 베드로와 요한이 내게는 은과 금은 없지만은 내게 있는 것 나자렛 예수 이름으로 일어나 걸어라. ペテロとヨハネが何と言いましたが、私には金や銀はない。しかし私にあるものをあげよう。ナザレのイエス・キリストの名によって歩きなさい。 예수 이름으로 예수 이름으로 병이 치유되는 거예요. イエス・キリストの皆によって癒されました。 예수 이름으로 귀신이 イ 떠납니다. エス・キリストの皆によって悪霊が逃げ出しま 그 す。 이름을 사용하는 겁니다. この 우리가 皆を使いましょ 우리 한국의 초창기에 있었던 실제 일인데요. 김육두라는 그런 목사님이 계셨어요. う。初期の韓国教会で実際にあったエピソードですが、キム・イクトという牧師がいらっしゃいま 그 した。 신학교 시절에 다리 밑에서 안진뱅이가 있었어요. 彼が新学生だった時にある橋の下を歩いていたところ足の不自由な人がそこにいたのです。 그런데 자기도 이대로 예수님의 이름으로 일어나 걸으라 하니까 안 일어나요. 自分もやってみようと思ってペテロの真似をしてイエスの皆によって歩きなさいとその人に言ってみたもののもちろん歩けないわけです。 그러니까 이제 이 사람이 굉장히 끈질긴 사람이죠. 믿음이 업어가지고 교회로 데려왔어요. ですが彼は最後まで諦めずにその足の不自由な人を背負ってそして教会まで連れてきました。 그 사람이 일어날 때까지 계속 예수 이름으로 そしてその人が足が歩けるようになるまでずっと祈ったのです。 기적적으로 일어났어요. そしたら奇跡的に歩けるようになりまし 근데 た。 그것으로 끝난 것이 아니라
그 사람 그 김육두 목사님이 엄청난 많은 사람들을 병을 고쳤어요. それだけではなく、このキム・イクト牧師というのは、その牧会生活の中で数えきれないほどたくさんの人たちを癒しました。 눈이 먼 사람이 눈이 떨리기도 하고 뭐 걸어가고 안진뱅이가 일어나고 아무튼 엄청난 치유 역사가 일어났었어요. 生まれつき目の見えない人が見えるようになったり、生まれつき歩けなかった人が歩けるようになったり、そして中部が治ったり、たくさんの癒しの宮沢を起こします。 그러니까 현대판 베드로다 해가지고 미국이나 유럽에서 기사들이 막 와서 취재를 했어요. それで現代のペテロだということで騒ぎになって、アメリカやヨーロッパから記者たちが取材に来るほどでした。 그래서 한국이 굉장히 전도운동이 일어났습니다. これで非常に初期の韓国教会がリバイバルして伝道運動が起こりました。 우리가요 내 문제가 하나님 정말 사탄이라는 것을 이해한다면 예수 이름으로 결박받을 자다. 私たちも自分にずっとあるこの問題が本当にサタンの仕業であると本当に認識して、そしてサタンの仕業であるということを認識したら、イエス様の名前で祈りましょう。 금방 해결 안 될 수도 있어요. すぐには解決されないかもしれません。 그러나 반드시 해결됩니다. ですが必ず解決されます。 오늘도 예배 시작 전에 몇몇 분들과 포럼했는데 참 한정했어요. 금방 치유 안 됐고 해결 안 됐는데 나중에 해결됐다. 今日もこの三部礼拝が始まる前に他の方々とフォーラムをしましたが、こんなことをおっしゃいました。すぐに変わったわけではないけれども、でもずっと祈り続けていたら変わった、癒された、解決されたとおっしゃっていました。 그 김익도라는 그 목사님이 그 자리에서 인났는데 했다면 했지만 안 일어나니까 교회까지 데려와서 끈질기게 일어날 때까지 했어요. キム・イクト牧師もそうでした。その橋の下ですぐに立ち上がったらよかったのですが、そうじゃなかったからこそ教会に連れてきて、ずっと長い時間をかけて祈り続ける、その時間を持つことができたわけです。 여러분 우리의 문제를요 절대 포기하지 마세요. 예수 그리스도 이름으로. 皆さん、自分の問題を絶対に諦めないで、イエス様の名前で祈り続けましょう。 예수 이름이 어떤 이름이냐 완전히 해결되는 이름이에요. イエス様の皆は解決の皆です。 사도행 16장 18절에는 이 귀신이 들려가지고 점을 치는 다시 말해서 무당이 있었습니다. 使徒の働き16章を見てみると、占いの霊に疲れて霊媒師になったそういう女奴隷がいました。 이 귀신 들려서 무당하는 사람들은요, 점하는 사람들은 금방 사람 알아봅니다. 과거 걸 다 알아봐요. 本当に偽物とかではなく、本当に悪霊に疲れて霊媒をやっている占い師は、実際人に会うとその人の過去のこととかこれまでのこととか全部言い当てます。 예수 믿는 사람 금방 알아봅니다. イエス様を信じる人に会った時もすぐに見抜きます。 바울이 뭐 하나님의 종이라는 걸 금방 알아봤죠. 悪霊に疲れているので、パウロが神様のしもべであることをすぐに分かって何日も付きまとうわけです。 근데 따라다니면서 당신은 위대한 하나님의 종이다 하면서 계속 귀찮게 하는 거예요. この女奴隷がパウロの周りをずっと付きまといながら、あなたは生ける神のしもべだとか騒いだりするので、もう伝道の妨げになってしまっているわけです。 그러니까 바울이 기도하다가 예수 이름으로 이 귀신을 떠나가라. それでパウロが幾日も祈って間祈り、そして言いました。イエス・キリストの皆によって命じる。この女から出て行け。 그대로 귀신이 떠났어요. すると即座に悪霊は出て行きました。 그 사건을 통해서 빌립보 지역에 큰 전도 운동이 일어났어요. この事件を通してピリポの地域に大きな伝道運動が起こります。 우리에게 권세가 있습니다. 私たちにも同じ権威があります。 하나님은 우리를 불러가지고 귀신을 냈던 권세를 주셨어요. 神様は私たちを選び出し、悪霊を追い出す権威をくださいまし 병을 た。 고치는 권세를 주셨어요. 病気を治す権威もくださいました。 누구에게나 다 주셨어요. 信じる者には誰にも与えられました。 마가복음 16장 16절에 マルコ16章16節から17節には、 믿고 세례를 받는 사람은 구원을 얻을 것이요 信じてバプテスマを受ける者は救われます。 믿지 않는 사람은 정죄를 し 받으리라. かし信じない者は罪に定められます。 믿는 자들에게는 이런 표적이 따르리니 信じる人々には次のような印が伴います。 곧 그림이 내 이름으로 귀신을 쫓아내며 すなわち私の名によって悪霊を追い出し、 새 방언을 말하며 新しい言葉を語り、 다 주셨어요. そうです。信じる人々すべてに悪霊を追い出す権利が与えられまし 특별한 た。 사람은 주고 특별한 사람은 안 준 게 아니라 다 주셨어요. 特別な人だけに与えた賜物で、そうじゃない人にはない、そんなものではなく、すべてに与えられました。 믿는 사람에게 주시는 거예요. 信じる者すべてに与えられていま 그래서 す。 요한복음 14장 14절에 내 이름으로 기도하라 무엇이든지 내가 시행하리라. ですからヨハネ14章14節を見てみると、私の名によって何かを私に求めるなら、私はそれをしましょう。 어떤 조건이 아니에요. 何か条件付きではないわけです。
내 이름으로 무엇인지 내게 구하면 내가 행하리라. あなた方が私の名によって何かを求めるなら私はそれをしましょ 또 う。 16장 24절은 지금까지 너희가 내 이름으로 아무것도 구하지 아니하였으나 구하라 그리하면 받으리니 너희 기쁨이 충만하리라. またヨハネ16章24節を見てみると、あなた方は今までは何も私の名によって求めたことはありません。求めなさい。そうすれば受けるのです。それはあなた方の喜びが満ち満ちたものとなるためです。 왜 예수님의 이름은 바로 요한복음 17장 11절에 바로 하나님 자신의 이름입니다. なぜでしょう。イエス様の皆はヨハネ16章17節に書いてある通り、イエス様ご自身の名前は神様ご自身の名前だからです。 요한복음 17장 11절에 ヨハネ17章11節 내게 주신 아버지의 이름으로 あなた方はあなたの皆の中に彼らを保ってくださいと。 내게 주신 아버지의 이름. 私にくださっているあなたの皆。 아버지의 이름이에요. つまりイエス様の皆は父なる神様の皆です。 그러니까 귀신이 떠날 수밖에 없어요. ですから悪霊が逃げ出すしかありません。 그러니까 병이 치유될 수밖에 です 없어요. から癒されるしかありません。 하나님의 이름이에요. 神様ご自身の皆ですから。 마귀의 머리를 깨뜨린 예수님의 悪魔 이름이에요. の頭を踏み砕いたイエス様の皆です。 그러니까 그 이름을 부르기만 하면 この皆を私たちが呼び求めるとき、 로마서 10장 13절 누구든지 ローマ10章13節 주의 誰で 이름을 も 부르는 자는 구원을 얻으리라. 誰でも主の皆を呼び求める者は救われます。 무슨 행위로 구원받는다면 착한 일을 해야 구원받으리라. 何か行いだったらどうだったでしょう。これこれといった良いことをすれば救われるだったら。 인간은 착한 일 해가지고 구원받을 조건이 하나도 없어요. ですが人間は完璧に善良な存在になって救いに達成できるようなそんな人は一人もいません。 마귀의 종이니까 지옥 갈 수밖에 없어요. 結局のところ悪魔の奴隷なので悪魔がさせることをして地獄に行くしかありま 그래서 せん。 누구든지 예수 이름만 부르면 だからこそ何の条件もつけず、ただ誰でもイエス様の皆を呼び求める者 치유되고 は癒され 천국 가고 하나님 자녀가 되는 救 것입니다. われて神様の子供になります。 그것을 우리가 안 하니까 불교에서 일본의 불교 그 신난이라는 그 중이 뭐 남의 답을 한 번만 하면은 극락 간다 이렇게 말을 만들었어요. ですが私たちがこのイエス様の皆だけで救われるということを言わないので、仏教がこれを流用してただ南無阿弥陀仏と唱えれば救われると、そういうふうに流用しているわけです。 그런데 교회 오면은 병도 안 고쳐주죠. なのに本来のただキリストの皆だけで救いを与えるべき教会は病気も治してくれない。 천국 가는 것이 아주 복잡하고 어렵고 힘들게 얘기하죠. 何か救われて天国に行くことがすごく難しいことであるかのように、たくさんの学びの先にあるかのように、そんなふうに教えるわけです。 그래서 누가 교회 오겠어요? そしたら教会の敷居が高くて誰が来ますか。 생각해 보세요. 남의 답을 계속 하면은 남녀혈관계 남녀교회하면 병이 치유된다. 創価学会も見てください。ただ念仏をひたすら唱えれば救われて病気も治りますと自信満々に言うわけです。 남녀교회 남녀 얼마나 막 열심히 하는지 몰라요. だからどれほど熱心に唱えているか。 순간적으로 조금 좋은 일이 벌어질 수도 있어요. 確かにそこにものすごく集中してトランス状態に入りますので、何かしら改善の症状は一時的にあるかもしれません。 좀 지나면은 진짜 엄청난 문제들이 ですが 저주가 しばらくする 찾아옵니다. とそこに悪霊が働きますので、今度はもう本当にどうすることもできない、もう悪霊の与える問題や症状が起こってくるわけです。 천주교도 마찬가지예요. 天理教もそうです。 귀신은 조금 좋은 거 주고 더 나쁜 것을 다 가져가요. 悪霊は何か簡単な小さなご利益を与えて、もっとそこにはまらせて、そこからは根こそぎ奪っていきます。 우리는 예수 그리스도 이름 私たちは本当の誠の皆、イエス・キリストの皆を持っています。 호흡하면서 깊은 호흡하면서 예수 이름 계속 부르세요. 深い呼吸をしながらイエス様の名前を何度も呼びましょう。 어떻게 알고 예수 이름을 부르냐? 마귀의 머리통을 깨뜨린 그리스도. どんなイエス様だと思って皆を呼ぶのかというと、悪魔の頭を踏み砕いたキリスト、 모든 문제를 해결하는 그리스도. すべての問題の解決者キリスト。 그렇게 이름 부르며 그렇게 알고 예수 이름으로 イエス 마귀는 様を 결박받고 このように 떠나가잖아. 信じてイエス様の皆を呼び、そして悪霊を打ち砕きます。 증인이 됩니다. 증인. すると証人になります。 우리 일본 성도 중에서도 한국 성도도 그걸 체험한 사람들은 아주 신앙이 강하고 흔들리지 않아요. 生徒の皆様の中でもこの癒しと実質的な解決を体験した生徒方はとても信仰が強くなって揺れません。 아니면 정말 귀신이 있다, 마귀가 있다는 것을 진짜 체험하고 예수 믿는 사람은 강해요. 本当に悪霊に苛まれていてどうすることもできない霊的問題があった。
しかしイエス様を信じてそこから解放されたそのような人たちはとても信仰が強くなりま 근데 す。 마귀라는 것을 모르면은요 시험 들 수밖에 없어. 마귀는 그 사람을 넘어뜨리는 것이 목적이니까. ですがこの悪魔に対する敵意も認識もぼやけてしまっていると信仰生活が難しくなるしかありません。なぜなら悪魔がずっと狙って攻撃できるわけですから。 누가복음 22장에 보면은 예수님이 이렇게 ルカの 말씀하십니다. 福音書21章を見てみるとイエス様がこう言われました。 시몬 시몬 네가 마귀가 너를 밀가불듯이 한다. シモン、あなたのことを今悪魔がふるいにかけるように攻撃しています。 그래서 내가 넘어지지 않도록 기도한다. だから私が今あなたが倒れないようにあなたの信仰がなくならないようにあなたのために祈りました。 너희가 강해지면은 다른 사람을 위해서도 그렇게 기도해라. あなたが立ち直ったら今度はあなたの兄弟たちのために祈ってあげなさい。 그렇습니다. 우리가 예수님이 아니면은 예수님이 우리와 함께 있지 않으면 우리는 100번 만번 마귀에게 속아서 넘어질 수밖에 없는 そうです。 존재입니다. 私たちはイエス様が共にいてくださらなければ悪魔がふるいにかけるように攻撃してくる中でもう100回なら100回1万回でも倒れるようなそのような存在です。 그래서 예수님이 필요하고 だからこそイエス様が必要です。 넘어져도 예수 이름 부르면 다시 일어나고 倒れたとしてもイエス様が共にいれば立ち直ることができます。 그걸 경험해서 또 전달하는 거죠. そしてそれを経験を持ってまた他の人を助けることができま 우리 す。 군호 장로가 이렇게 찬양을 지금 몇 년째 한 번도 주일날 수요일날 금요일날 빠지지 않고 찬양을 합니다. 今久野長老がこの主日礼拝賛美チームを導いてもう数年の間一度も欠かすことなく賛美を導いてくださって 근데 います。 저분이 원래는 그런 분이 아니에요. ですがもともとはそのような方ではありませんで 술을 した。 먹으면 한 번 먹기 시작하면 3일 4일 먹어요. 以前はお酒を飲むともう3日でも4日でも飲み続けてしまう方でした。 그러니까 그 부인이 우리 남편은 예술 몇 돈 안 된다고 그렇게 얘기해요. ですから奥さんの方は恵子長老の方はもう自分の夫はイエス様を信じても治らないだろうとそのようにおっしゃっていたくらいです。 그렇게 쭉 살아왔으니까요. なぜならもうそれがずっと長いことの生き方でしたか 근데 ら。 감사하게도 가까우니까 저도 몇 번 자주 갑니다. 가까우니까. ですが感謝のことにもうすぐ近くですので私もすぐ訪ねることができます。 뭐 저 안에서 막 담배 피고 막 술처 이러고 있어요. もう奥に行くともう疲れ切ってもう体の調子が悪くてこうぐったりされているわけです。 아니, 술을 쳐가지고 이렇게 뭐 술을 많이 먹고 이렇게 흔들리는 대로 앉아 もう 있어요. 二日酔い状態になってもうそのようにぐったりされているわけです。 예수 이름으로 そこで祈りました。イエス様の名前で 이렇게 술 먹고 며칠간 먹고 완전히 넘어뜨리려고 하고 믿음을 떠나게 하는 마귀는 결박부 떠나갈지어다. こうやってお酒で倒してもう信仰からも遠ざかるようにする悪魔は完全に打ち砕かれようと 계속 믿음 가지고 기도했어요. 信仰を持って何度も祈りました。 그러니까 인터벌이 점점 늘어나. そしたらそのように一度落ちてしまうまでのそのインターバルがどんどん長くなっていくわけです。 또 며칠 또 술 먹어요. 確かに何日かお酒を飲んでしまうこともあります。 또 가서 기도해. ですがそこに行ってまた祈る。 이제 치유됐어요. するとどんどんその感覚が魔導になっていってそして癒されていきました。 그러니까요. 우리가 누군가를 위해서 지속적으로 기도하고 하면은 다 바뀌게 돼 있어요. ですから自分のためにもそうですし誰かのためにも諦めることなくもうこれはしょうがないと思うのではなく祈り続けると必ず癒されて解決されます。 그러니까 증인이 된 거죠. すると証人になります。 이번에 전도 캠프 다음 주에 합니다. 来週は名古屋で伝道キャンプがあります。 정말 하나님 절대 세상에서는 고칠 수 없는 사람들이 많이 있습니다. 今どこでも治せない病に苦しんでいる人たちがたくさんいます。 우리가 예수님의 이름으로 그 사람이 어림 당하는 이유는 진짜 장본이 사탄입니다. いろんな病の症状があるでしょうがその一番の根幹部分は悪魔が原因です。 그 사탄을 결박하면 반드시 구원받고 치유되고 증이 됩니다. 一番の根幹の問題であるこの悪魔が打ち砕かれるときその人は癒され改善されそして証人になります。 그리고 성도들도 이렇게 믿음이 시험 든 사람들 반드시 흑암 결박해주고 메시지를 죽으면 반드시 치유되고 증인이 됩니다. これは信仰生活においてもそうで一時的につまずいて教会から離れている人たちもいますが私たちが諦めずに祈るときに信仰が回復され証人として立ち返ります。 다음 주에 정말 그런 전도 운동을 하는 우리가 정말 치유시키고 증인 만드는 그런 전도가 되기를 기도합시다. 来週はそのように癒され力強くなり証人になる伝道運動が伝道キャンプとして行われることを願います。 정말 범인은 사탄입니다. 本当の張本人はサタンです。 다 우리는 정말 하나님의 자녀들이에요. 私たちは全員神様の子供です。 정말
정말 중요한 사람들이에요. 一人一人が大事な方々です。 한 사람도 실족되지 않고 정말 하나님의 은혜로 다 회복되도록 誰一人倒れることなく神様の恵みで回復されるように 정말 영적으로 우리가 눈이 열려서 예수님의 이름을 권세를 사용하고 정말 치유시키는 응답을 누리기를 주의 이름으로 축복합니다. 私たちの霊的な目が正しく開かれて本当の敵である悪魔に対して敵意を持ちイエス様の皆で霊的な戦いをし勝利され癒される祝福を味わうことを願います。 교회만이 치유하는 곳입니다. ただ教会だけが癒すことができます。 우리가 정말 그런 은혜가 모든 성도들이 있기를 바랍니다. そのような恵みが全生徒の皆さんにあることを願います。 예수 이름으로 치유되지 않는 문제가 없어요. イエス様の名前で癒されない問題はありません。 믿음 가지고 확신 가지고 승리하십시다. 信仰と確信を持って共に勝利していきましょう。 기도하겠습니다. 하나님 감사합니다. お祈りします。父なる神様、感謝します。 주님께서 우리에게 은혜 주시고 主が私たちに恵みをくださり、 정말 예수 그리스도 이름의 イエス様の皆で 예수 이름으로 치유되며 해결되는 것을 확신 갖게 해주시고 癒されて解決されることを確認しますように、 정말 우리에게 그 권세를 주셨사오니 私たちにその権威をくださいました。 마귀를 결박하고 悪魔を打ち砕いて 정말 성도를 정말 하나님 치유하고 本当に人々を癒し 모두가 서로 하나가 되게 하여 주시옵소서. 全員が癒され一つになることができますよう 다음 に。 주에 견두 캠프에 정말 하나님 많은 전도문을 열어주시고 来週の伝道キャンプは多くの伝道の門を開いてください。 전도에 하나님 모든 응답들을 누리게 하여 주시옵소서. 伝道に神様、伝道の中にあるすべての総合的祝福を味わうことができます 예수 よう 그리스도 に。 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。 아멘. アーメン。